హలో నమస్తే అండి అందరికీ ఎలా ఉన్నారు అందరూ బాగున్నారు కదా ముందుగా మీ అందరికీ గురు పూర్ణిమ శుభాకాంక్షలు ఈరోజు శుక్రవారం కదా మనం ఇంతకు ముందు అనుకున్నట్లుగా అమ్మవారికి ఒక అందమైన రంగవల్లిక ఒక చక్కని పాట నేర్చుకుందాం ఈరోజు ఎందుకంటే శ్రావణ మాసం దగ్గరకు వచ్చేస్తుంది కదా అమ్మవారికి పూజా కైంకర్యాల కోసం పాటలు ఇవన్నీ కూడా నేర్చేసుకుందాం చూడండి మరి ఈరోజు వీడియోలోకి వెళ్ళే ముందు ఒక చక్కని పూల అలంకారాన్ని నేను చూపిస్తాను చూడండి ఈ ముగ్గుతో పాటుగా ముగ్గు ఎలా ఉందండి బాగుందా మరి నేను ఇది వేసి చూపిస్తాను చూడండి చాలా ఈజీ ఫ్రీ హ్యాండ్ డిజైనే బాగుంది కదా ఈ అలంకారం శుక్రవారం మహాలక్ష్మి కోసం హాయ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సరిగమలు ఇది నా గుండె చప్పుడు నేను భవాని పాలసంద్రములోన వెలసిన మా తల్లి శ్రీ మహాలక్ష్మి శ్రితకల్పవల్లి పాలసంద్రములోన వెలసిన మా తల్లి శ్రీ మహాలక్ష్మి శ్రితకల్పవల్లి పాలసంద్రములోన వెలసిన మా తల్లి పద్మమాలాధరి చంద్ర సహోదరి పద్మమాలాధరి చంద్ర సహోదరి కరుణతో మముగావు సుందరి మాధవి కరుణతో మముగావు సుందరి మాధవి పాలసంద్రములోన వెలసిన మా తల్లి నిండుగా మా ఇంట శోభిల్లు మమ్మ నిండుగా మా ఇంట శోభిల్లు మమ్మ శ్రీ విష్ణు ధర్మపత్ని శ్రీహరి రాణి శ్రీహరి ధర్మపత్ని శ్రీహరి రాణి పాలసంద్రములోన వెలసిన మా తల్లి నీ కటాక్షము చూపి రక్షించు శ్రీలక్ష్మి నీ కటాక్షము చూపి రక్షించు శ్రీలక్ష్మి అండగా ఉండమ్మా అష్టలక్ష్మీ దేవి అండగా ఉండమ్మా అష్టలక్ష్మీ దేవి పాలసంద్రములోన వెలసిన మా తల్లి దివ్య రూపాలతో మధుర నామాలతో దివ్య రూపాలతో మధుర నామాలతో అలరారు మా తల్లి సౌందర్యలహరి అలరారు మా తల్లి సౌందర్యలహరి పాలసంద్రములోన వెలసిన మా తల్లి అలకాపురిలోన వైకుంఠ నగరిలో అలకాపురిలోన వైకుంఠ నగరిలో దివ్య భోగాలతో విలసిల్లు మా దేవి పాలసంద్రములోన వెలసిన మా తల్లి శ్రీ విష్ణు వక్షస్థల వాసిని వైష్ణవి శ్రీ విష్ణు వక్షస్థల వాసిని వైష్ణవి స్థిరముగా నుండమ్మా సాగర తనయ
స్థిరముగా నుండమ్మా సాగరతనయా పాలసంద్రములోన వెలసిన మా తల్లి శ్రీ మహాలక్ష్మి శ్రితకల్పవల్లి పాలసంద్రములోన వెలసిన మా తల్లి శ్రీ మహాలక్ష్మి శ్రితకల్పవల్లి.